네, 안녕하세요. 이종수입니다. 오늘은 제가 이거 키보드를 어떻게 하는지 알려드릴 거예요. 일단 제가 제 키보드를 보여드릴게요. 아무데나 들어가서 보시면 이렇게 소리도 나고요. 이런 식으로 되는 거를 여러분께 알려드릴 거예요. 먼저 여기 테마 키보드를 스토어에서 다운해요. 여기 테마샵에 이렇게 해서 자기가 원하는 거 하면 돼요. 저는 이걸로 했어요. 이거 분구봉자. 그리고 이거 말고 다른 것도 있어요. 여기 두들두들에 들어가서 카톡 메신저, 카카오톡 여기에서도 볼 수 있고요. 네, 그럼 여기서 이종종의 키보드와 카톡 바꾸는 걸 알려드렸습니다. 그러면은 빠이빠이.